হাইলাকান্দি ফুড়ি, বুঝছো নি? ফুঙামি করলে ফারিয়া রদিত দিলাইমু। তাই বুলেন হাইলাকান্দির ফুড়ি, তাই বুলেন ফারিয়া রদিত দিলাইবো, তাইর অত বড় সাহস। সম্পূর্ণ ভিডিওটা দেখউক্কা, দেখলে জিনিসটা বুঝতে পারবা। তো কিতা খবর ভাই অকল, বালা আছইন নি? আর আশা করি আপনারা সবাই বালা আছইন। তো চলো সময় নষ্ট না করি ভিডিও স্টার্ট করি। আর মানে কিতা অইছে জানইন নি? যেন একটা ফুড়ি, ফুড়ি কইতাম নি, ইতারে ফুড়ি কওয়া যার নি। আচ্ছা যাই হোক, একটা ফুড়ি হোক, বেটি হোক, যেস্তা হোক, তাই আইয়া ভিডিও বানারি, হ্যাঁ, তাই সোশ্যাল মিডিয়াত আইয়া ভিডিও বানারি, তাইর যেটা ভিডিও আছে, ইটা দেখলে নানি একদম মাথা উতা কেরেক অইযিবো, অলা টাইপর তাইর ভিডিও। ইতা এক সময় দেখছি যেন ফেসবুক নষ্ট করার লাগি কিছু কিছু মানুষ আছইন যেন ইতা আমরার স্টেটর নায়, অন্য স্টেটর, কিন্তু তারা আইয়া অতা ভিডিও বানাইতা, যেটা কাপড় চোপড় ফিন্দিয়া, আর ফেসবুকো আইয়া নোংরামি করতা, এই নোংরামি লইয়া আইছে একটা মেয়ে। আর তাই কয় কিতা যেন ধমকি দেরি, তারা বুলেন হাইলাকান্দির ফুড়িন, তারা বুলেন ফারিয়া রদিত দিলাইবা, অত বড় সাহস, হ্যাঁ? এই কথা কারে কইলো? আর আমি মানে ভিডিও এর লাগি বানাইয়ার যেন তাই এইরকম যেখান কথা কইছে, ইটা মানে খুব খারাপ লাগছে। আর খাস করি অইলো গিয়া আমরার সিলটি ভাষার, আমরার বরাকর মাঝে, আমরার ইতা মানে কেউ এইরকমভাবে খারাপর দিকেদি কেউ ইলা ভিডিও বানাইছে না। কিন্তু এই ভিডিও দেখিয়া মানে আমার খুব খারাপ লাগছে, এর লাগি আমি ভিডিও ক্লিপ লইয়া আইছি। আপনারা ভিডিও ক্লিপ দেখউক্কা, আর দেখিয়া আপনারা নিজে বিচার করউক্কা, আর তুকাইয়া বার করউক্কা, ইগু কানোর কিগু, আর যেটা ইতা ব্যবহার করের, আর যেটা ড্রেস ফিন্দে নানি বালা করি দেখো, ইটা কিন্তু ঠিক নায়, ইটা ইনো চলতো নায়। আমি অইলাম গি হাইলাকান্দি ফুড়ি, বুঝছো নি? ফুঙামি করলে ফারিয়া রদিত দিলাইমু। জানো তো আমার খাসলত, ফুঙামি করলে ফারিয়া রদিত দিলাইমু। ভিডিও বানাইছি, ফুঙামি করিও না, ফারিয়া একবার রদিত দিলাইমু। না, আমি অইলাম না। খাও। না। बेटा, मुंह में लड्डू फूटा। যা মজা, বুঝছো না? যা। নারিকেলের লাড্ডু। খাই যাবে। খাও। মায়া করে দে। তো ভাই অকল, নিশ্চয় আপনারা দেখছইন, নিশ্চয় ইগুর কাপড়ে চুপড়ে আপনারা ভিডিও দেখছইন, দেখিয়া কিলা লাগছে। মানে আমরার বরাক ভ্যালিত আর কুনুদিন দেখছলানি এইরকমভাবে কুনু মেয়ে আইয়া ভিডিও এইরকমভাবে মানে প্রচার করা, যেটা কাপড় যেটা যেন ফিন্দিছে, অতা এইরকমভাবে কাপড় ফিন্দি আইয়া অতা দেখানি দেখছলানি? ইটা পয়লা প্রথম অইছে। আর এই জিনিসটা বন্ধ অইতে পারে, বন্ধ অইতে লাগে। কারণ হে তুমারে মানা করছি না, তুমি ভিডিও বানাও, তুমি মেহনত করো, কষ্ট করো, বালা কন্টেন্ট লইয়া আও, তুমি ভিডিও বানাও, যেটা ভিডিও দেখিয়া মানষে কিছু শিখতে পারইন। তুমি অখন কইবা, "আমি কিতার লাগি ভিডিও বানাইয়ার?" আমার কামউ আমি ভিডিও বানাইও আমার প্রতিবাদী। তো যে দেখমু অন্যায় করে 100 বার প্রতিবাদ করমু। এখন তুমি কইবা যেন তুমি কিলা অন্যায় করলায়, তুমি যেন যেটা কাপড় চোপড় লাগাইয়া আইয়া ভিডিও বানাইছো না নি, আজকে দেশো দেখো একদম বর্তমান সময় না নি ফেসবুক একদম ছোটো হুরুতায়ও ফেসবুক ইউজ করে। আর দেশো কত মুরব্বী মানুষ আছইন, আর দেশো আমরার কত মা বইনাইন অকল আছইন, তারার চকুর সামনে গিয়া ইটা ভিডিও পড়তো নায়? একটা ফ্যামিলিত বইয়া যদি 10 জনর সামনে যদি একটা ভিডিও চালানি যায়, আর তুমার ভিডিও যদি ই সময় কিলা লাগবো? এর লাগি কইয়ার তুমার ইটা ভিডিও অইছে গিয়া খারাপ, তুমি ইটা ভিডিও বানাইও না। তুমারে first to last warning দিয়ার, ইটা ভিডিও বানাইও না। আর যত ইটা কাপড় চোপড় ফিন্দিয়া যেন ভিডিও বানাইছো, সব ভিডিও ডিলিট করি দেও। আর তুমি বালা পোশাক ফিন্দিয়াও, বালা কন্টেন্ট দেও, বালা ব্যবহার করো আইয়া, যেন আমি অমুক জাগার ফুড়ি, অমুকটা করিলিম, তমুকটা করিলিম, ইটা অইলো গিয়া কুনু জাত মাত নায়, ইটা অইলো কুনু জাত ভিডিও নায়, ইটা অইলো গিয়া একটা মানে ঝগড়ার দিকেদি লইয়া যাওয়া, খারাপর দিকেদি। তুমার ড্রেসে অখানো পরিচয় দিছে যেন তুমি খারাপর দিকেদি লইয়া যাইতরায়, আর তুমার ব্যবহারে অখানো পরিচয় দিছে যেন তুমি চাইতরায় যেন মাইর ডাঙ্গা অতা সৃষ্টি অউক। এর লাগি ইটা কাম করিও না। আর ভিডিওটা বেশি করি শেয়ার করিয়া দিও। আর এই ফুড়িগু কানোর একটা তুকাও, তুকাইয়া বার করো, বাড়ির দ্বারর কাছর কেউ যদি ভিডিও দেখিয়া থাকো, তাইলে হাছাউ অগুতারে যেটা অয় অগুর ঘরর মানষর লগে মাতিয়া কুনু একটা বালা লাইনেদি আনো। আর নাইলে ইগি যেটা কাম ইটা স্টার্ট করছে না নি, ইগি তো কয়দিন বাদে মানে কইতাম কিতা ভাই অকল, ইটা না পারতে মুখেদি বার। ইগি তো ই যে হিসাবে করছে, 2 দিন বাদে তো কাপড় চোপড় খুলিয়াও আইতে পারে। তো এর লাগি কইয়ার, তো ইটা জিনিস বাদ দিয়া বালা ভিডিও বানাও, বালা সাপোর্ট পাইবা।